రాజవరం గ్రామ ప్రజలకు నా ఓటర్ మహాశయులకు నమస్కారం. నేను ఎడ్ల మైపాలు ఎల్లమ్మ కుమరయ్య గారుల చిన్న కుమారుడు ఎడ్ల మైపాను. నాకు బీఆర్ఎస్ పార్టీ నుండి టికెట్ వచ్చింది. బీఆర్ఎస్ పార్టీ బలపరిచిన అభ్యర్థిని ఎడ్ల మైపాలు. నాకు గుర్తు ఉంగరం గుర్తు. మీరందరూ ఉంగరం గుర్తుకు ఓటేసి నన్ను గెలిపించగలరు. నేను ఈరోజు మీ అందరినీ వేడుకునేది ఒకటే, మీ వాడిగా, మీ కళ్ళ ముందు పుట్టినవాడిగా, ఈ ఊరిలో పుట్టిన బిడ్డగా, ఈ ఊరు పుట్టిన గడ్డకు రుణము తీర్చుకునే అవకాశం ఒకటి వచ్చింది. కావున మీరందరూ నన్ను దీవించి ఆశీర్వదించి నాకు ఓటు వేసి అధిక మెజార్టీతో గెలిపించగలరు నా రాజవరం గ్రామ ప్రజలను నేను కోరుకుంటున్నాను. రాజవరం గ్రామంలో కొన్ని సమస్యలు ఉన్నవి. అవి యాదవ కాలనీ, యాదవ కమిటీ హాలు కొంచెం పూర్తి కాలేదు, అదొకటి. రెండవది శివుని దాన్ని కూడా కాంపౌండ్ వాల్ చేసి ఆ గుడిని అభివృద్ధి పరచాలి. రెండవది కట్ట మీద ఒకటి ఓపెన్ జిమ్ ఒకటి పెట్టాలి. అట్లాగే ముదిరాజు కాలనీలో సీసీ రోడ్ అనేది కొంచెం అస్తవ్యస్తంగా ఉంది, ఆ సీసీ రోడ్ వేయాలి. కొన్ని డ్రైనేజీలు కూడా అస్తవ్యస్తంగా ఉన్నాయి, వాటిని ఏవైతే ఉన్నాయో అవసరానికి సంబంధించి మురికి కాలువను కూడా క్లీన్ చేసి డ్రైనేజీని కొత్తగా నిర్మించాలని కోరుకుంటున్నాను. అట్లాగే వీధి లైట్లు కూడా కొన్ని అక్కడక్కడ లేవు, పోళ్ళు కూడా కరెక్ట్గా లేవు, కొంతమందికి కరెంటు కూడా సరిగ్గా లేదు. సో వాటిని కూడా పోళ్లను మేము వేసేందుకు ముందడుగులో ఉంటాం. ఈ ఊరు అభివృద్ధికి నేను ముందు వరుసలో ఉండి ఖచ్చితంగా ఆ పనికి నేను ముందడుగా మీ వాడిగా నేను అక్కడ ఉంటాను, నేను పని చేపిస్తాను. దయచేసి ఒక్కసారి నాకు ఈ అవకాశం కల్పించండి. అట్లాగే ఊరికి కావాల్సింది ఒక గ్రామ పంచాయతీ, ఆ గ్రామ పంచాయతీని కూడా మనం కట్టుకుంటామని నేను చెప్తున్నాను. ఇంకా మిగతా ఏదైతే పని అవసరం ఉంటుందో గ్రామ పంచాయతీకి అది ముఖ్యము అనుకుంటే దానికే ఫస్ట్ ప్రియారిటీ ఇచ్చి పనిచేస్తామని నేను నా ఓటర్ మహాశయులను వేడుకుంటున్నాను. నేను ఈ ఊరిలో 24 గంటలు నా రాజవరం గ్రామ ప్రజలకు అందుబాటులో ఉండి వారి యొక్క కష్ట సుఖాలలో ప్రతి విషయంలో వాళ్ళకి ఏ సమస్య వచ్చినా నేను ముందు వరుసలో ఉండి ఆ సమస్యను సాల్వ్ చేస్తానని మీకు మాట ఇస్తున్నాను. మందిగా నిలబడ్డా, ఓటేసి గెలిపించు. గులాబీ కలర్ దాంట్లో మన గుర్తు ఏం గుర్తు? నిలబడ్డా, ఉంగరం గుర్తుకు ఓటే గెలిపించు. పైన ఉంటుంది పింక్ కలర్, 4 నెంబర్కి వైట్ స్లిప్ వస్తుంది, దాంట్లో గౌన్ గుర్తుకి ఓటేసి గెలిపించు. నమ్మకం